sāvakasaṅgho, saṅghaṃ namāmi. กราบ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบนึ่ง กราบสอง กราบสาม เวลาล่วงเลยไป จะน้อยจะน้อย บัดนี้เราทำอะไรอยู่ จะต้องทำเวลาหื้อเป๋นประโยชน์ แม่น้ำมันไหลไปแล้ว ต้องเอามาเป๋นประโยชน์หื้อได้ ทุกคนจะต้องมีหน้าตี้ของใผของมัน ทำงานต๋ามหน้าตี้ ตุ๊ลุงก็มีหน้าตี้ของตุ๊ลุง บางคนฟังตุ๊ลุง ฟังไปฟังไป ลวดหลับไปเหียก็มี อันนี้ก็ทำหน้าตี้ของใผของมัน คือว่าเฮาเฮียนมาแล้ว ปฏิบัติแล้ว แล้วก็มีความฮู้ปอตี้จะเผยแพร่หื้อแก่คนตี้บ่เกยได้ยิน บ่เกยฮู้ หื้อได้ยิน หื้อได้ฮู้ มีความเต็มอกเต็มใจ๋ตี้จะเผยแพร่น้ำธรรมกำสอนในทางพุทธศาสนา หื้อปี้น้องตังหลายฟัง ตุ๊ลุงมีสุภาษิตของจีน ของคนโบราณ เปิ้นว่าไว้ เปื้อหื้อคนเฮานี้บ่ได้โล่งได้หลง สุภาษิตนี้เป๋นกำตี้ฟังแล้วเอามาวิจารณ์ หื้อมันกว้างขวางได้ แล้วก็เป๋นคติเตื๋อนอกเตื๋อนใจ๋เฮา เพราะคนเฮานี้บ่ใจ้จะฮู้เสี้ยงเหียเป๋นตกเป๋นเสี้ยง ยิ่งนานไปนานไปคนเฮานี้เป๋นปุถุชน คือคนธรรมดา แล้วก็ยังบ่ปอแก่งแย่งกั๋น ชิงดีชิงเด่นกั๋น ใผได้ดีบ่ได้ กั๋วกั๋นได้ดี ดังตี้ปรากฏในข่าววิทยุ หนังสือพิมพ์ และทีวี นายกเกี่ยวกับหุ้นกับหยังของเปิ้น ตังฝ่ายค้านก็ดี ฝ่ายตี้บ่ชอบก็ดี ก่ำลังวิจารณ์กั๋น จะดึงนายกออกจากความเป๋นนายก เพราะผิดกฎหมายเกี่ยวกับหุ้น ความดีตี้รัฐบาลตี้นายกทำมานักต่อนัก เป๋นความบ่ดีไปเหีย เอาความผิดนิดเดียวเข้ามาแก้ เหมือนกับยาพิษตี้ลงแม่น้ำ ป๋าน้อยป๋าใหญ่ต๋ายกั๋นหมด คอยจะเป๋นพิษเป๋นภัยกับคนอื่น ยิ่งคนต๋ามบ้านต๋ามจองเฮานี่ยิ่งฮ้าย ความดีใผทำมาบ่ปรากฏ จะเอาความผิดเข้าใส่กั๋นอยู่ตลอดเวลา ดังตี้เป๋นมากู้เตื้อกู้เตื้อ แล้วเฮาจะอยู่กั๋นได้อย่างใด ใผทำความดี บ่มองในแง่ดี มองในแง่ฮ้าย ถ้าคนเฮามีศีลมีธรรม อย่างตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวันนี้ เฮาจะอยู่ตวยกั๋นม่วน บ่ทะเลาะเบาะแว้งกั๋น ก๋านใผก๋านมัน งานใผงานมัน ใผทำใผได้ ใผบ่ทำใผบ่ได้ อยู่ตวยกั๋น ชุมชนจะเข้มแข็งขึ้น ตึงวันตึงวันนี้มันแม้ผ่อตังผิด ตั้งแต่ไหนแต่ใดมาแล้ว ลองสังเกตผ่อ ไปซื้อบ่าเต้าบ่าแต๋ง ไปซื้อไก่ซื้อไข่ ก้ายไข่บ่ดาย เฮาก็ตึงฮู้อยู่ ก๋ำปิ้นไปปิ้นมา ก๋ำไข่แยงไปแยงมา ผ่อเอาตังผิด ไข่เป๋นแก่นเป๋นแก่น บ่ได้มองตังถูก ไปผ่อตังผิด ก๋ำบ่าเต้า จะซื้อบ่าเต้า ก๋ำปิ้นไปปิ้นมา ผ่อไปผ่อมา แยงหาตังผิด ผ่อผิดกั๋นเหียก่อน จะดีจะชั่วบ่ผ่อเตื้อ ผ่อความผิดกั๋นเหียก่อน มันอยู่กั๋นบ่ม่วน มันอยู่กั๋นบ่มีศีลมีธรรม แน่จะมีพฤติกรรมในตางบ่ดี ผัวผ่อเมีย เมียผ่อผัว บ่ลงเอยกั๋นสักเตื้อ ถ้าคนเฮามันมีศีลมีธรรมแล้ว มันจะลงเอยกั๋นโวย คนตั้งอกตั้งใจ๋ทำงานก็ตั้งใจ๋ทำงาน คนมองผิดก็มองผิดอยู่เรื่อยๆ บ่มีก๋ำลังใจ๋ตี้จะทำก๋านทำงาน ตุ๊ลุงหันว่าสังคมมันจะแย่ไปตึงวันตึงวัน เพราะคนเฮามองกั๋นในแง่ตี้ผิด แง่ตี้บ่ถูกต้อง วันนี้มีสุภาษิตจะมาเสนอปี้น้องตังหลาย ในโลกนี้เปิ้นบอกว่า ถ้าคิดอะไรได้ต๋ามปรารถนา โลกนี้จะบ่มีคนจ๋น ลองฟังทีๆ แล้ว ถ้าคนเฮากู้คนนี่คิดอะไรได้ต๋ามใจ๋ปรารถนา โลกนี้จะบ่มีคนจ๋น คือหมายความว่าโลกเฮาเนี่ยเป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา เป๋นความบ่เมี่ยง บ่มั่นบ่เตี้ยง เป๋นตุ๊กข์ และบ่ใจ้ของเฮา เพราะฉะนั้นเมื่อคิดอันใดบ่ได้สมใจ๋ปรารถนา ก็อย่าไปผิดหวัง อย่าไปโขด อย่าไปเกลียด อย่าไปประชดจีวิตตั๋วเก่า เพราะว่ามันเป๋นอย่างเอี้ย เป๋นปุถุชน เป๋นคนธรรมดา เฮาบ่ใจ้พระอริยะ จะแสดงอะหยังออกมาได้ จะเนรมิตหยังออกมาได้ เป๋นคนธรรมดา เมื่อคิดอันใดบ่ได้สมปรารถนา ก็อย่าไปโขด อย่าไปเกลียด อย่าไปทำลายตั๋วเก่า บางคนนี่จ๋นปอฆ่าตั๋วเก่า ประชดจีวิต ทำร้ายคนอื่น บ่ได้แม่ญิงคนเดียวบ่ดายก็ฆ่าป้อฆ่าแม่ ฆ่าตั๋วเก่า เพราะว่าบ่ได้ฟังธรรม อันนี้ภาษิตนี้เปิ้นจึงกล่าวไว้ว่า ทางขึ้นภูเขาไม่ใช่มีทางเดียว ฟังทีๆ นะ ทางขึ้นภูเขาไม่ใช่มีทางเดียว คือหมายความว่าคิดอะไรบ่สำเร็จ ก็ต้องพยายามจ๋นได้ จ๋นขึ้นเขาขึ้นดอยได้ มันบ่ใจ้มีหนตางเดียว ถ้าขึ้นตางนี้บ่ได้ก็ต้องขึ้นตางอื่น ทางมันจึงมีอยู่ มันยังแบ่งหนตางหื้อเฮาอยู่ ตรงกับสุภาษิตบทนี้อย่างเดียวกั๋น ว่าถ้าคิดอะไรสมปรารถนาจะไม่มีคนจน จะมีแต่คนรวย ซื้อหวยถูกเหียกู้ใบ บ่มีคนจนละ มันย่อมถูกพ่องบ่ถูกพ่อง ไปทำก๋านทำงานก็อย่างเดียวกั๋น ย่อมจะได้คนหัวหน้า คนคุมงานดีพ่องบ่ดีพ่อง เพราะฉะนั้นอยู่ตี้ความพยายามของเฮา วันใดถ้ามันมืดๆ มีก้อนเมฆบังพระอาทิตย์อยู่ มันบ่ใจ้จะมืดเดี๋ยววันค่ำคืนฮุ่งตึงวันตึงวัน ตลอดปี๋ตลอดแล้ง เปิ้นบอกว่า หลังก้อนเมฆยังมีแสงสว่างอยู่ บ่ใจ้มันมืดเสียปะตกปะเสี้ยง อันนี้นำมาเสนอหื้อปี้น้องตังหลายมีความอุตสาหะวิริยะพยายาม อย่าไปใจ๋อ่อน มันเป๋นไปบ่ได้ตี้จะหวยมันจะถูกกู้ใบ มันเป๋นไปบ่ได้ตี้คนจะรวยทุกคน มันเป๋นไปบ่ได้ตี้คนจะหลวกทุกคน จะได้เป๋นหัวหน้ากู้คน บางทีเฮียนจบมาแล้ว บ่ได้เยียะก๋าน เฮาต้องพยายาม เฮาบ่พยายามก็บ่ได้เยียะ ต้องหาวิธีก๋านจ๋นได้ ความจริงนั้นคือคนเฮานี่ไปหวังโจคจะต๋านักล้ำไป ก๋านงานมีปะเลอะปะเต๋อ ถ้าเฮาจะทำ ถ้าเฮาใค่ได้เงิน แต่ว่าเฮาไปเลือกก๋านเลือกงาน บ่ใค่ทำก๋านทำงาน ไปเลือกเอาอย่างตี้เฮาเหมือนใจ๋เฮาก่อน มันเป๋นไปบ่ได้ แล้วมีกำสุภาษิตเมืองเหนือเฮาว่า กำขี้ดีกว่ากำตด อันนี้ก็เป๋นสุภาษิตเมืองเหนือ กำไว้หั้นก่อน เอาไว้หั้นก่อน ตุ๊กข์ยากลำบากน้อยก็จ้างมัน เพราะร่างก๋ายนี้เกิดมาเปื้อหื้อเยียะก๋านเยียะงาน ประกอบอาชีพ เลี้ยงจีวิตจีวาของตั๋ว ไปเกาะป้อเกาะแม่กิ๋นอยู่ตลอดเวลา เมื่อใดก็บ่ได้ทำก๋านทำงานสักเตื้อ หื้อเอาสุภาษิตนี้มาเป๋นเครื่องสอนใจ๋ว่า ในโลกเนี้ย ถ้าคิดอะไรได้ต๋ามปรารถนานั้น ในโลกนี้จะบ่มีคนจ๋น เพราะฉะนั้นเฮาต้องหาวิธีอื่น เมื่อใดก็อยู่กับป้อกับแม่บ่มีงานทำสักเตื้อ ต้องหาประสบก๋ารณ์ เปิ้นจ้างเปิ้นแจ้งอะหยัง บกไฮ่บกสวนกา เยียะก๋านเยียะงานกา ซ่อมรถซ่อมราง อยู่กับกั๋นไปหั้น ได้เต้าใดบ่ได้เต้าใด ยังแควนเหลือเฮาอยู่บ่ดายวันค่ำวันค่ำ เป๋นกำสอนตี้ดีตี้สุด ตี้ตุ๊ลุงนำมาเสนอนี้ถูกต้อง ไปถ้าก๋านถ้างานเมื่อใดก็บ่ได้สักเตื้อ อยู่ไปกิ๋นไปตึงวันตึงวัน เปืองน้ำ เปืองลม เปืองไฟ ละเหินเปิ้นคอไปเรื่อยๆ ล้าบ่ล้าคบเปื้อนคบฝูงไปแอ่วหั้นแอ่วนี่เหีย เป๋นคนขี้คร้าน เยียะเวียกเยียะก๋าน บ่เก็บหอมรอมริบ บ่เซาะหาสตางค์มาน้อยๆ ต้องพยายามทำกู้อย่าง ทำมาจ๋นได้ ทำมาจ๋นได้ บางคนเปิ้นตึงหาสตางค์เก่ง เพราะเปิ้นได้สุภาษิต เพราะได้กำสอน สมมุติว่าเฮาก๊าหอม เมื่อหอมมันบ่มา เฮาก็ก๊าอย่างอื่นไปเหียก่อน เมื่อหอมมันบ่มา ก๊าไปอื่นเหียก่อน แล้วรอถ้าหอมอย่างเดียว เมื่อใดก็บ่มาสักเตื้อ เวลาวารีบ่เคยมีจะคอยใคร มันล่วงเลยไปเหียเป๋นวันเป๋นวัน ต้องตัดสินใจ๋ จะไปเยียะหยังหื้อมันเหมือนอกเหมือนใจ๋ ต้องฝืนธรรมชาติพ่อง ฝืนจิตฝืนใจ๋พ่อง เมื่อทำงานโดยมันสมองมันบ่มีงานทำก็ใจ๊ก๋ำลัง เพราะว่าร่างก๋ายนี้ป้อแม่เป๋นคนสร้างมา กับป้อคนเดียวก็สร้างบ่ได้ แม่คนเดียวสร้างก็บ่ได้ ต้องฮ่วมกั๋นตึงป้อตึงแม่ สร้างมาแล้วก็ต้องทำงาน เมื่องานด้านสมองมันเยียะบ่ได้เตื้อก็เอาก๋ำลังก๋าย ยิ่งทำเต้าใดก็ยิ่งออกก๋ำลังก๋ายเต้าอั้น ยิ่งแอ่วไปแอ่วมาก็ยิ่งอยู่บ่ดาย หาสาระหาประโยชน์บ่ได้ เพราะฉะนั้นจึงขอฝากคติธรรมนี้หื้อแก่ลูกแก่หลาน แก่ปี้น้องวงศาคณาญาติตังหลาย ได้นำไปพิจารณา แล้วพยายาม แล้วพยายามเซาะหาเงินหาทอง เพราะปัจจุบันนี้ อะหยังก็ใจ๊เงินใจ๊ทองหมด เจ็บเป๋นเย็นอุ่นก็ใจ๊เงินใจ๊ทอง ถ้าบ่ใจ๊เงินใจ๊ทอง พยาธิพยำก็บ่หาย รัฐบาลยังหื้อ 30 บาททุกโรค กำว่าทุกโรคนี่หมายความว่ารักษาทุกโรค 30 บาทรักษาทุกโรค คนเฮาฟังบ่ตันบ่ดาย เฮานึกว่าเปิ้นจะยาหื้อหมด อุปกรณ์ก็ดี ยาก็ดี เปิ้นบ่ใจ้เนรมิตได้ เฮาต้องซื้ออุปกรณ์ของเปิ้น ซื้อยากับเปิ้น แล้วเปิ้นฮักษาหื้อเฮาบ่ดาย คนเฮาเข้าใจ๋บ่ตัน ก็เลยไปว่าเจ็บเป๋นเย็นอุ่น เปิ้นจะยาบ่ดาย เป๋นไปบ่ได้ ไปหวังเปิ้งคนอื่นนักล้ำไปก็บ่ได้ ต้องเปิ้งตั๋วเก่า พุทธภาษิตในพุทธศาสนากล่าวว่า อัตตาหิ อัตตโน นาโถ ตนนั่นแลเป๋นตี้เปิ้งของตน โกหิ นาโถ ปโร สิยา คนอื่นใครเล่าจะเป๋นตี้เปิ้งได้ เนี่ยความหมายของธรรมะในตางพุทธศาสนา เฮาต้องเปิ้งตั๋วเก่าเฮาก่อน จะไปหวังเปิ้งคนอื่นเตื้อ คนตี้หวังเปิ้งคนอื่น ก็เหมือนกับคนซื้อหวยนั่นแหละ หวังถูกหวยรวยเงิน หวังอยู่หั้นนะ งวดต่องวด งวดต่องวด มันบ่ฮู้จะจบสักเตื้อ ตั๋วเก่าเองบ่ทำงาน เมื่อตั๋วเองบ่ทำงานมันก็บ่ได้เงิน เมื่อคนอื่นได้เงินแล้วก็เกิดอิจฉาตาร้อนเปิ้น คนเฮานี่มันบ่ประกอบด้วยศีล บ่ประกอบด้วยธรรม เนี่ย อะหยังไปคอยจ้องมองกั๋น มองความผิดอยู่เรื่อยๆ ความถูกตี้ทำมา บ่ได้กึ๊ด ไปเอากึ๊ดเอาแต่ความผิด จะล้มละลายของเปิ้น มันเสียเวลา เสียเงิน เสียทอง ไปจ้องไปจักกั๋นไว้ ดังตี้ตุ๊ลุงเกยได้นำมาเสนอว่า ไม้สองต้อน ต้อนนึ่งอยู่ก๋างน้ำ ต้อนนึ่งอยู่ตังข้างน้ำ ถามว่าต้อนใดจะเถิงน้ำทะเลก่อนเปิ้น กู้คนก็จะตอบว่าต้อนอยู่ตังก๋าง เพราะมันบ่ไปข้องไปค้างตี้ไหน ต้อนอยู่ตังฮิมนี่บ่เถิงง่ายๆ เพราะไปค้างหั้นค้างนี่ คนเฮาจะทำอะหยังบ่หื้อก๋ำลังใจ๋กั๋น เมาไปติไปเตียนไปว่าใส่ร้ายป้ายสีกั๋น ก๋ำลังใจ๋มันก็บ่เกิดขึ้น ควรจะมอบความไว้วางใจ๋หื้อใผคนใดคนนึ่ง เวลานี้เป๋นอะหยังก็เป๋นบ่ม่วน เป๋นหัวหน้าคนก็เป๋นบ่ม่วน เป๋นลูกน้องคนก็เป๋นบ่ม่วน คนเฮาไปจ้องล้าง จ้องล้างจ้องผลาญกั๋นตลอดเวลา อาหารก๋านกิ๋นอันใดก็เป๋นพิษเนี่ยหมด บ่ฮู้ว่าจะกิ๋นอะหยัง เป๋นจิ๊นเป๋นเนื้อก็เป๋นพิษ เป๋นปูเป๋นป๋าก็เป๋นพิษ เป๋นไก่เป๋นเป็ดก็เป๋นไข้หวัดนก ผักไม้ไส้เครือก็เป๋นพิษไปเหียหมด โลกนี้มีแต่สารพิษตังนั้น ตึงวันตึงวันนี้ แม้แต่พระสงฆ์พระเจ้าอยู่ในวัดก็เป๋นพิษเป๋นภัยกับจาวบ้านจาวจอง จาวบ้านจาวจองบ่ใค่เจื้อ บ่ใค่ศรัทธา บ่ใค่เลื่อมใส มีตุ๊เจ้าอยู่กับวัดแล้วก็ยังบ่ศรัทธาบ่เลื่อมใสเตื้อ คล้ายๆ กับดูแควนกั๋นหมู่เนี่ย เฮาจะต้องเอาธรรมะสุภาษิตตี้ว่ามาเนี่ย ถ้าคิดได้ดั่งใจ๋เนี่ย โลกนี้จะบ่มีคนจ๋น เฮาต้องคิดอย่างอี้ มันเป๋นไปบ่ได้ตี้จะหื้อเหมือนใจ๋กู้อย่าง ตางตี้ดีตี้สุดนั้นก็คืออยู่กับกั๋นไปเรื่อยๆ ก่อน ทำก๋านทำงานของกั๋นไปเรื่อยๆ ก่อน ฟั่งว่าหื้อกั๋น ฟั่งติฟั่งเตียนกั๋นเตื้อ มันจะบ่มีก๋ำลังใจ๋ ตี้จะทำงานอะหยังหื้อเป๋นล่ำเป๋นสัน อย่างตึงวันตึงวันน่ะ รัฐบาลก็เอาแต๊เอาว่า เอากู้อย่าง ปราบปรามยาเสพติด ใจ๊หนี้ IMF ก๋านพนันขันต่อ งานศพงานซาก มีก๋านมีงาน แต่ก่อนนี้มีก้าพายก้าไฮโล บ่าเดี่ยวนี้ดักปิ้ง หวยเถื่อนขายกั๋นเกลื่อนกลาดทั่วบ้านทั่วเมือง ใผบ่สามารถตี้จะปราบปรามลงได้ รัฐบาลก็พยายามทำจ๋นได้ จ๋นปรากฏหันกั๋นมาเป๋นเนื้อเป๋นตั๋ว แล้วบ่มีคนผ่อ บ่มีคนมอง ไปผ่อไปมองในแง่บ่ดี ไปงัด ไปปึ๊ด ขอนหา จะเข็บ วุ่นวะวุ่นวายกั๋นหมดตึงวันนี้ เสียเวลา เสียงาน เสียเงิน เสียก๋ำลังใจ๋คน เพราะคนเฮาบ่ไว้วางใจ๋กั๋น แล้วมันก็เป๋นความจริงโตยไว้ใจ๋บ่ได้ คนใดมาเป๋นแก่ก็บ่ดีสักคน คนใดมาเป๋นแคว่นก็บ่ดีสักคน แล้วเฮาจะไปปะคนดีตี้ไหน ถ้าต่างคนต่างทำใจ๋อย่างตี้ว่าเนี่ย เนี่ยหยังมันเหมือนใจ๋บ่ได้ อย่างตี้ว่าเนี่ย ถ้าเหมือนใจ๋ได้ก็รวยกู้คนแล้ว เฮาต่างคนต่างทำต๋ามหน้าตี้ของใผของมัน ตุ๊ลุงมาออกอากาศก็ทำต๋ามหน้าตี้ของตุ๊ลุง เพราะว่าในพุทธศาสนานี้ เฮาแบ่งคนไว้ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ถ้าหากว่าเฮาเอากฎหมายว่า เอาเงินเอาคำว่าอย่างเดียวนั้น มันอยู่บ่มีความสุข อย่างตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย หาความสุขบ่ได้ นิ่งกั๋นกองกั๋น ถ้าเอาธรรมะธัมโมมาว่าโตยพ่อง มันก็จะมีความสุขไปพ่อง อยู่อย่างปกติสุข บ่สร้างความเดือดร้อนหื้อใผ ตุ๊ลุงก็พยายามนำมาเสนอกู้เจ๊ากู้เจ๊าอย่างเอี้ย ขอหื้อปี้น้องตังหลายฟังไว้ เพื่อจะหื้อเป๋นคติเตือนใจ๋ แล้วมีธรรมะอยู่สี่ข้อ ตี้ตุ๊ลุงจะนำมาเสนอหื้อฟังวันนี้ เปิ้นว่าลักษณะของคู่สามีภรรยา อันนี้ตี้อยู่ตวยกั๋น บางกู้เปิ้นก็มั่งมีสีสุข ฮิมาก๊าขึ้น บางกู้ก็บ่ร่ำบ่รวย เพราะว่าผัวผี เมียผีอยู่กับกั๋น กำว่าผีนี่ก็อยู่ในลักษณะตี้หาความเจริญบ่ได้ ผัวก็ผี เมียก็ผี อยู่ตวยกั๋นบ่ได้ บางทีผัวเป๋นผี เมียเป๋นเตวดา อันนี้ก็ปอจะอนุโลมกั๋นได้พ่อง ผัวเป๋นผี เมียเป๋นเตวดา บางรายนี่ผัวเป๋นเตวดา เมียเป๋นผี อันนี้อยู่ตวยกั๋นก็ปอจะทุเลากั๋นได้ ถ้าผัวก็เป๋นเตวดา เมียก็เป๋นเตวดา อันเนี้ยไปผ่อไปสังเกตเปิ้นเต๊อะ ไปสังเกตเปิ้นเต๊อะ ผัวก็ดี เมียก็ดี ผัวก็เป๋นเตวดา เมียก็เป๋นเตวดา บ่ทะเลาะเบาะแว้ง บ่ผิดบ่เถียงกั๋น ประหยัดเงินประหยัดทองจ้วยกั๋น ฮิหาจ้วยกั๋น บ่อยู่ตวยกั๋นบ่ดาย ถ้าผัวก็ผี เมียก็ผีนี่ อยู่ไปเต๊อะ กุ้มเฒ่า บ่ตึงบ่กุ้มเฒ่าเต้าต๋าย ผิดกั๋นเถียงกั๋นตึงวัน หาเรื่องหาราวเข้าใส่กั๋นตึงวัน คนโบราณเปิ้นว่าจะไปผิดไปเถียงกั๋นนี่หยัง จะมีใผมาเป๋นตัดสินเฮา อวดอ้างหื้อเฮา ยกยื่นปั๋นหื้อเฮา หื้อเป๋นเตวดา กำว่าเตวดาเนี่ย บ่ว่าแม่ญิงป้อจาย มีอยู่สองอย่าง ธรรมตี้จะหื้อคนเป๋นเตวดา นึ่ง มีความละอาย สอง มีความกั๋ว ละอายต่อความบ่ดี ผิดกั๋นเถียงกั๋นตึงวัน ตึงผัวตึงเมีย อายหื้อปี้น้องสิบซาวจาวบ้าน ใผจะมาอวดมาอ้างเฮา ว่าเฮาเนี่ยเป๋นผีตึงกู้ ใผมาอวดมาอ้างเฮา บ่มีใผมาอวดมาอ้าง เปิ้นรำคาญ ผัวกำเมียกำ ผัวกำเมียกำ ผัวก็ขี้เหล้า เมียก็ขี้เหล้า บ่มีใผมาอวดมาอ้างแล้ว ต้องกั๋ว กั๋วอกกั๋วใจ๋ปี้น้องเปื้อนบ้านใก้เฮือนเคียง เปิ้นจะรำคาญเฮา หมู่นี้เป๋นต้น อายหื้อเปิ้น อะหยังก็บ่มีมาผิดเอาเถียง มาผิดกั๋นเถียงกั๋นแถม ถ้าเอาธรรมสองอย่างนี้เข้ามาปกจิตปกใจ๋แล้ว มันจะดีขึ้น ตุ๊ลุงนำเอาธรรมะมาเสนอ ขอหื้อต้านผู้ฟังตังหลายกู้คู่กู้คนมีความสุขบานหวานใจ๋ ฮิมาก๊าขึ้น อยู่กั๋นหื้อม่วนๆ เน่อ จะไปก่อทะเลาะวิวาทหยังกั๋น วันนี้ถ้าเฮาดี วันพูกก็จะดีกั๋นต่อๆ ไป ชุมชนจะได้เข้มแข็งขึ้น ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง